তোর ভাই বড়জন, মানুষ তো বড় বালা মানুষ। আচ্ছা। শুনলাম তো বড় বেমার। এক কাম করি চলো, দুইজন বিয়ালে আটি আটি গিয়া এক চক্কর রুগী দেখি আইছি, বেমারি মানুষ তো দেখা এক সুন্নত। আচ্ছা, যাইমু আরে, যাইতে কইবা আমারে। কিতা অইছে রে ভাই? আরে বাবা, ভাই, বাঁচিয়া লাভ নাই রে বাবা, ভাই, আমার ভাই মারা গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এখন বাড়িত বেজান মানুষ ও ভাই, একজন গোসল করানেওয়ালা মানুষ আর পাইয়ার না রে ও ভাই, আর নিজেও জানি না ইটা। গোসল তো রে বা, গোসল ওলা করাইনি। কোন গিয়া খুঁটি তিনটা মারিও, তিনটা মারিয়া পানি গরম, তিন একুট পানি গরম বুয়াই আর সবজি কুড়ি দিয়া ও তো গোসল করাইলিও। ইনো মানুষ লাগেনি। কান্দি না রে, কান্দি না। ইলা যেলা করায়, হ্যাঁ। ইলা অইতো নায়। অনো খালি টিনো পানি গরম করিয়া আর সবরির কুড়ি আর বড়ই পাত্তা দিলে গোসল অইতো নায়। আমরা এমনে গোসল করতে সময়ও আমরার সুন্নত আছে পাঁচটা, অগুন জিও করা লাগে। আর এমনে মুর্দার গোসল ইটা কিলা জিও করিলিবা? ইটা একটা নিয়ম আছে, তরিকা আছে, এসা অইলে খালি করাইলে অইতো নায়। ইটার তরিকা আছে নি? আমরা তো অলানু করি। কিলা করো? অত গরম পানি করাইয়া অত সবজি কুড়ি দিয়া, আর অত উফরে নিয়া ছাড়িয়া অত গোসল। ইলা গোসল করাইলে গোসল অইতো নায়। এমনে হয়তো তুমি এমনে গোসল নিলা, গরম পানি দি কোনো সময় করা লাগে, এমনে করি লিতে পারো। আচ্ছা। কিন্তু মুর্দার গোসল ইগু ইলা অইতো না। ইনো একটা তরিকা আছে, লাইন আছে। আমিও এখন, আমিও ই বাইরে কিতা বুঝতাম আর কিলা জিও করতাম। নিজে ইটা ছোটবেলা সবাই মক্তবো পড়িছি, ইটা কিন্তু মনো রইছে না। ইটা নিজেও ফাউরি লাইছি, আইজ 15-20 বছর অই যার, ইটা কোনোদিন পড়ছি না নিজে, আর ইলা জিও পড়ছে না, ইটা পড়িছিলাম, ইটা এখন মনো নাই, ইটা ফাউরি লাইছি। এক কাম করো, উঠো, আমরা যাইগি এক মেসাবর গেছে, জিনিসটা ভালা অইবো। আমার ভাইগুরে গোসল করাইতাম রে। অইবো, আও, আমরা এক ব্যবস্থা দিমু, এক মেসাবর গেছে যাইগি। তো আমরা সারারও জানা অই যাইবো, আর তোমার কামটাও খুলাই যাইবো। আও। ও আচ্ছা, আচ্ছা, তে ই যে ভাইর কইতরা, বড় ভাই যাইন মারা গেছইন। হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হুজুর, ভালা আছইন নি? জি, ভালা, আল্লায় দিলে। আমরা বার অইছলাম আপনার বাড়িত যাইতাম, আপনারে অনো পাওয়ায় থুড়া ভালা অইছে, আমরা তো আপনার বাড়ি পর্যন্ত যাবা লাগলো নে। জি, আমিও বার অইছলাম, ওবায় কামে যাইতাম। অনো গাছর তলে ঠান্ডা দিকে থুড়া বইছি, কই থুড়া দম লইয়া যাই। ও, বড় গরম দের। জি অইছে, আপনার থুড়া লাগাল পাইতাম করি আইলাম, আপনার গেছে একটা জিনিস জানতাম। জি, কউক্কা। আমরার ও ভাই, বড় ভাই একজন মারা গেছইন। আর এখন এমন অইছে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এমন অইছে মানে এখন গোসল দেবার মানুষ নাই। আর নিজেও ইটা হুরুবালা সবাই মক্তবো পড়িছিলাম, ইটা ফাউরি লিছি। আপনারার মসজিদর মেসাব নাইনি মসজিদো? মেসাব আমরার মসজিদর ইমাম যাইন, তাইন গেছইন গি ছুটিত, গত কাইলকে গেছইন। আমরার ই ভাইর আত্মীয় কেউ নাইনি ইলা জানতা? নাই রে বা, আমার জি না, ইলা মনে হয় কেউ জানতা নাই। আইছি তে তো আইছো হিসাবে এখন আর কিতা করমু, আপনারারে কইয়াও দেবা লাগবো আমার। তো জিও করবা, চকি এখান বার করবা, বার করিয়া ওখানটে পর্দা দিবা চাইরো ধারে দিয়া। পর্দা দিয়া খিয়াল করবা চকিটা ওখান পুরা পাক পবিত্র আছে নি। যদিও মনো কুনু সন্দেহ থাকে, চকি ওখান ধইবা, ধইয়া খুশবুজাদি মারি দিবা, মনো করো তিনবার, পাঁচবার, সাতবার। মারার পরে ও মুর্দা আনবা, চকিত আনিয়া চকিত মুর্দা থইবা, থইয়া ইস্তিঞ্জা করাইবা মুর্দারে, করাইয়া নাকে কানে তুলা দিয়া সামান্য ডিফা দিলাইবা, যাতে পানি উনি হামাইল না। তখন জিও করবা, কল্লা সামান্য মুর্দার ওলা তুলা মারিয়া পেটো একটা জাতা মারবা, কুনু জিনিস যদি বদবয় থাকে তে বার অই গেলো গিয়া। এরপরে মনো করো আমরার উজুর তো ফরজ আছে চাইরটা, ও চাইরো ফরজ অগুইন আদায় করবা। আদায় করিয়া মুর্দার ডাইন সাইডে দি পানি মারবা, বাউ সাইডর আড় পর্যন্ত যেলা গিয়া পানিয়ে ছয়। পরে যাইবা বাউদারে দি, বাউদারে দি গিয়া বাউ সাইডে পানি মারবা, আর ডাইন সাইডর আড় পর্যন্ত যেলা গিয়া ছয়। এরপরে মনো করউক্কা সুন্দর করি সাবান উবান দিয়া, আমরা তো যেলা গোসল করি, পাক পবিত্র অই না নি, আমরা গোসল উসল করি, ওলা আমরা যেলা সুন্দর মতে এলা পাক পবিত্র অই, ওই হিসাবে ও সুন্দর মতে গোসল দেবাইলা। আছে আরো অনেক বহুত তাই, আর আপনারারে আমার সময়রও শর্ট, আমিও একবার যাইতাম। আর মনো করউক্কা ওলা করাইলেও আমরার অই যায়। আদায় অই যাইবো। জি, আদায় অই যাইবো। জি, আচ্ছা, আপনারে পাওয়ায় ভালা, শুক্রিয়া, আলহামদুলিল্লাহ, আমরা একটা জিনিস জানলাম। আচ্ছা, ওলা, ও এখন আমরা ইমার্জেন্সি এখন যাই গিয়া, জি, আমরা যাউক্কা, ওলাও করাইলিবা। জি, উঠো রে বাবাই।